นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง อิปรัง ธัมโม โสตัพโพ ติ เอามือลงแม่ออก มื้อนี้ต้องแยกประสาทหูดีๆ ได๋ บ่เป็นหยังดอก ของเพิ่นก็ของเพิ่น ของเฮาก็ของเฮานะ ของเฮาก็ม่วนแบบของเฮา ของเพิ่นก็ม่วนแบบของเพิ่น โลกนี่มันเป็นแบบนี้ล่ะ ออกตนญาติโยมเอ้ย แก้ตัวจักหน่อย บ่ค่อยได้ไปไสดอก หลวงพ่อไพ บ่แม่นแต่บุญกฐินมา บ่แม่นมาที่สองเท่านั้นบ่นี่ บ่ค่อยได้ไปไส ก็เลือกหม่องไปแหน่ ที่เลือกหม่องไปนั่น บ่แม่นว่าเฮาดีดอก ไปหม่องคุ้นเคยกัน ไปหม่องรู้จักมักคุ้นกันนะ กรณีมื้อนี้นั้น ตั้งใจพู้น สิไปทางชนุมาน เพิ่นมนต์ไปเทศน์ยามเช้า เพิ่นก็บ่เคยมนต์จักเทื่อ เป็นการเป็นงาน จักจั่งใดเพิ่นติดต่อมา ก็เลยตั้งใจ ไปพ้อกับอาจารย์อุดเพิ่นอยู่วัดหลวงพ่อสุภาพ เพิ่นก็เลยนิมนต์ ก็เลยมาหาคุณอุดก่อนนะ มาเบิ่งศาลาใหญ่เพิ่นนำ มาเยี่ยมเพิ่นนำ แล้วจากเพิ่นก็จั่งสิด่วงไปชนุมานนะ ก็เลยวางแผนไว้จั่งซี้ จักมันสิเป็นจั่งใดหรอกล่ะ นั่นก็เป็นเรื่องอนาคตเด้ แต่ปัจจุบันนี่มันอยู่นี่ ว่าซั่นซะ ก็เลยบ่มีไผ มื้อนี้ครูบาอาจารย์ติดกันหลายงาน คือจั่งเจ้าอาวาสเพิ่นเว้าไปหว่างหั้นล่ะ หม่องหั้นก็งาน หม่องนี้ก็งาน ส่วนมากไปก็ไปยามเช้า เฮาพระเล็กพระน้อย เบิ่งหน้าคือเฒ่าซื่อๆ เด้แม่ออก พรรษาก็บ่ปานใดหรอก บวชก็เฒ่านะ ก็ได้ไปร่วมฉันนำเพิ่น ถ้าไปฉันน่ะสิคล่องแหน่อยู่หรอก ไปร่วมอนุโมทนา เป็นสักขีพยานในการทำคุณงามความดีของญาติของโยม ก็ได้มีลูกหลานได้ไปถ่ายรูปนะ ถ่ายรูปกิจกรรมในงานนั่นนะ ก็พอได้ถือโอกาสได้ประชาสัมพันธ์ ประชาสัมพันธ์วัดวาอาราม นำภาพทอดกฐินสายวัดป่าออกสู่สังคมโลก เพื่อให้คนเห็นว่า โอ้ กิจกรรมงานทอดกฐินสายวัดป่า สายการประพฤติปฏิบัติ โดยเฉพาะในศิษย์สายขององค์หลวงปู่ใหญ่ เฮาเหมือนกับมีทะเบียนประทับไปได้แม่ออก ทะเบียนอยู่หม่องใดล่ะ วัดป่าดงปอ สาขาวัดหนองป่าพง นั่นแหละ หม่องทะเบียนกำกับไปนะ ก็เลยถือโอกาสมาเยี่ยม มาเบิ่ง มาเห็นศาลานำเพิ่น มานั่งหาวาสนา บุญจองคองกัน ซ้ำเพิ่นเฮ็ดแล้ว หาได้แปะได้แอ้ม เสริมสร้างซอยกันน่ะนะ มีความคิดไว้นะ มันบ่แน่นอน ถ้ามันเป็นไปตามความตั้งใจ ความปรารถนา มันมีความสุขโดยแม่ออก ไปหม่องหั้นหม่องนี่ เฮาไปปรารถนา อนุโมทนา ปรารถนาอยากให้เพิ่นประสบผลสำเร็จ อยากให้เพิ่นผ่านอุปสรรคก้าวข้ามไปสู่ความมุ่งมาดคาดหวังของเพิ่นไว้ ชีวิตพระผู้หนึ่งเนาะ แม่ออกเนาะ สู้มา บ่แม่นธรรมดาเด้ เฮ็ดหม่องนั่งให้เจ้าอยู่นี่ จะเตรียมงานนี่ก็ยากหลายเติบนะ คณะร่วมงานก็ เจ้าอาวาสนี่ มีความกังวล มีความเป็นห่วงนะ ฝนอย่ามาเด้อนะ แม่ออก เห็นบ่ โอ้ ธรรมดาบ่ ย้อยป๊อกแป๊กป๊อกแป๊กมา เจ้าอาวาสเพิ่นโบกมือใส่ฝนไว้ อยู่ข้างหยางเลย คือกันกับหมอลำกำลังร้องกำลังรำอยู่นี่แหละ สมัยแต่กี้ มันมีป้อออกกลุ่มหนึ่ง ลูกหลานบ้านเขาเจ้านั่นล่ะ พู้นวัดอยู่ทางศรีสะเกษพุ้น เฮ็ดผ้าป่ามาซอยครูอาจารย์ เพิ่นอยากได้หมอลำซิ่ง มาฉลองผ้าป่า มางานผ้าป่า มันก็ผิดระเบียบติล่ะเนาะ เพิ่นตราไว้ชัดเจนเด้ ทะเบียนกำกับสาขาหนองปลาพงนี่ ห้ามนำเครื่องเล่นบันเทิงต่างๆ เข้าไปร้องไปรำไปเล่นในวัด ครูอาจารย์เพิ่นวางมาตรการไว้ มันก็ดื้อหลายเติบอยู่เลย แม่ออก มันว่า บ่ได้เล่นในวัดดอกหลวงพ่อ เล่นอยู่ข้างนอกข้างวัดนี่ละ มันว่า คันแต่สิแฮงเขาหลายก็อยากได้เงินเขาพอได้สร้างได้แปลงอยู่นั่นเนาะ ที่ว่าจั่งใด ถ้าจำบ่ผิดก็หลวงพ่อนำเนี่ยเป็นผู้เทศน์ เทศน์ไปเทศน์มาเครื่องหมอลำเพเลย แม่ออก เพิ่นว่า แพ้กรรมฐานบ่มึงบัดนี้ เพิ่นว่า หลวงพ่อนำเพิ่นว่า มิดซีดีเลยบาดนี้ เห็นบ่ล่ะ ประจวบเหมาะ มันเป็นไปดังความตั้งใจของหมู่เฮาเจ้าข้อย ถ้าเฮาบ่เอาใจไปใส่มัน มันก็บ่เป็นหยังดอกนะ เพิ่นยังว่าตาบอดขี้ถืกป่อง แม่ออก เว้าถืกหม่องมันคือจั่งตาบอดขี้ถืกป่องนั่นน่ะ บ่หะบ่หาดหม่องใดแล้วล่วงปุ๊ดฮอดกะลางพุ้นแหละนะ มื้อนี้เฮามาร่วมมาร่วมกันงานกฐิน ซึ่งเฮาก็เคยฟังอยู่เรื่องนี้ล่ะ เฮาก็มีความตั้งใจอย่างเจ้าอาวาสเพิ่นก็อยากเฮ็ดศาลา ตอนนี้ก็มุงแผ่นสแลมมุงฝ้าอยู่หั้นนะ หวังว่าหมู่เฮาเจ้าข้อยก็เฮ็ดกันมาพอสมควรแล้วล่ะ กับวัดป่าดงปอ เป็นภาระเฮาจะต้องสานต่อเด้ ออกตนญาติโยม สานต่อ เห็นพ่อแม่ครูอาจารย์ ผู้เพิ่นเคารพนับถือ เพิ่นนิมนต์มา เพิ่นก็ลงปูนให้ เป็นฐานเฮ็ดขึ้น ตั้งใจพาเฮาเฮ็ด อยากให้มีไว้ มันก็มีส่วนสำคัญคือกัน วัดหมู่เฮาเจ้าข้อย บ่ได้โด่งดัง บ่ได้มีชื่อมีเสียงอิหยังมากมาย ก็อาศัยนี่ล่ะ บุญกฐินเฮาก็สิได้ยินแต่เพิ่นว่าเกี่ยวแต่กับผ้า ส่วนผ้าก็ส่วนผ้า แบ่งแยกกันไป บัดมาโฮมมาตุ้มกันก็เป็นบริวาร จัดส่งแยกแยะออกไป ส่วนใดพระจับต้อง ใช้จ่ายเองบ่ได้ ก็มีญาติมีโยม มีคณะกรรมการเพิ่นดูแลกันไป อย่างเช่นเงินนี่ล่ะ แม่ออก เฮาปฏิเสธบ่ได้เด้ ว่าเงินทองทั้งหลายทั้งปวงนี่ก็มีความสำคัญ เป็นตัวผลักดัน ให้งานเล็กงานน้อยงานใหญ่ประสบผลสำเร็จลุล่วงไปโดยดี คือเฮามามื้อนี้แหละ เพิ่นก็มีการต้อนรับเฮานั่นเด้ มาฮอดก็ได้กินโลด กะตาบ่ทันได้วางอยู่ ก็ได้เอิ้นกันไปกินแล้ว เขาบ่ให้เฮาซื่อๆ เด้ แม่ออก โอ้ย บุญกฐินข้อยเอานี่ไปให้เพิ่นก่อน บุญกฐินข้อยเอานี่ไปให้เพิ่นก่อน บ่แม่นเด้ แม่ครัวนี่แหล้ว กุลี้กุจรหามาต้อนรับศรัทธาญาติโยม จั่งว่าอาตมาพยายามศึกษาสืบเสาะหาเบิ่ง โอ้ สมัยก่อน บ้านเฮา วัดวาอาราม ยังบ่มีวัดทางเลือกแม่ออก มีวัดเป็นหัวจิตหัวใจ โฮมฮ่วมรวมในหมู่บ้านนั้นหมู่บ้านนี้ ญาพ่อพ่อทานเพิ่นอยู่ มีบุญกฐินขึ้นมา สิ่งของมวลมื้อนี้เขาเอามาเพื่อจะปรุงเป็นอาหาร ผลหมากรากไม้ ถืกจังหวะปลายฝนต้นหนาว ผลผลิตหมากไม้หมากตอก ข้าวใหม่มันกำลังออกสู่ครัวเรือน ออกญาติโยมเก็บเกี่ยวผลผลิต เขาเอามาเฮ็ดหยัง เอามาเพื่อเข้าโรงครัว เอามาเพื่อปรุงเป็นอาหาร ต้อนรับแขกเอื้อพี่น้องทั้งหลายที่มาร่วมงานบุญกฐิน อยู่ไปอยู่มาบ้านเมืองมันเจริญขึ้น บาดบ่เอาไปคือเก่าแล้ว เอามาห้อยไว้ให้เฮาเบิ่ง ให้เฮาเห็นความอุดมสมบูรณ์ ให้เฮาเห็นความสามัคคีเกี่ยวดองกัน เป็นหมู่เป็นพวก ที่บำรุงพุทธศาสนา เรื่องบิณฑบาต จัดอยู่ในอาหารการกิน จัดอยู่ในอาหารการขบฉัน ถ้าเป็นพระสงฆ์องค์เจ้าเพิ่น เพิ่นก็ว่าจั่งซั้น แต่ว่าบางหม่องนั่น โอ้ย บักพร้าวบักหลาย ยามเช้ามาแจ้งออก สิพาไปถวายพระก็บ่มี จั่งว่าถ้าให้แยก ให้แย่ง ให้แบ่งกัน ญาติโยมกุลี้กุจร บางหม่องบางที หาความเป็นระเบียบบ่ได้ จักเพิ่นสิอยากได้เป็นหยัง บัดเงินหมื่นเงินแสนก็มาบริจาคได้ บัดบักพร้าวแซงหนึ่ง กล้วยเครือหนึ่ง ก็คืออยากได้ขึ้นหน้าขึ้นตาปานสิว แต่ว่ามันนั่งเบิ่งอยู่นั่นล่ะ ห่วย นี่บ่เพิ่นว่า มันคือสิเอาแล้วมันหนักขนาดใดแม่ออก จั่งว่าของมวลหมู่นี้เพิ่นได้บอก ยามเพิ่นกล่าวถวายกฐิน เพิ่นสิว่า พร้อมทั้งบริวารทั้งหลายเหล่านี้ ได้แม่ออก เบิดได้แม่นเบิด หมู่เฮาเพิ่นบ่ทันได้อนุญาตไปเอา เพิ่นบ่ทันได้แบ่งแจกให้เฮาไปเอา เฮาไปยื้อแย่งอันเอา โอ้ ส่ำโจรลักของวัดมาใน ธรรมดาบ่แม่ออก จั่งว่าจะพยายามห้ามใจเจ้าของไว้เด้อ ให้ก็ให้มันสุดมันเสี้ยง วางก็ให้มันเบิดธาตุเบิดขันธ์ มันจั่งสิมีความสงบ มันจั่งสิมีความเบาใจ ถ้าเฮาสิพรรณนาเรื่องบุญกฐินไปไกลๆ พุ้น มันก็ยังเป็นเรื่องอนาคตได้แม่ออก อดีตนั้นเฮาเห็นล่ะ กฐินนั้นมาจั่งใด 2,000 กว่าปีผ่านมา ประเพณีที่เกี่ยวข้องกับพระวินัยนะ แม่ออก เป็นประเพณีที่พระพุทธเจ้าเพิ่นทรงอนุญาตไว้ เมื่อคิดเบิ่งพระสิไปกราบพระพุทธเจ้าอยู่วัดเชตวันเนี่ย แสดงว่าขณะนั้นบุคคลที่พร้อมมากเลย เพราะพระพุทธเจ้าประกาศให้ถวายผ้าได้ เขาพร้อมถวายได้คืนมื้อนั้นเลยนะ แสดงว่ามีความพร้อม ความพร้อมตัวนั้นมันเกิดขึ้นจากอิหยัง เกิดขึ้นจากศรัทธาตั้งมั่นในพุทธศาสนา มีองค์พระสัมมาสัมพุทธเจ้าทรงเป็นประมุขประธาน เป็นศูนย์รวมน้ำใจ บ่ว่าสาวกทั้งหลาย บ่ว่าอุบาสกอุบาสิกา คิดเบิ่งเดินทางมายาวนานเติบพอสมควรเด้แม่ออก 2,000 กว่าปี ประเพณีหมู่นี้ถือมาถึงเฮาได้ยืนหยัดสู้ไป ก็อาจสิมีข้อแตกต่างกันไปบ้าง ตามประเพณีท้องถิ่น ตามคตินิยมแต่ละหม่องแต่ละที่ เฮาก็บ่ได้ไปท้วงไปติงไปกล่าวโทษกันหรอก แต่ว่าสายศิษย์ของสาขาหนองป่าพง มีพ่อแม่ครูอาจารย์เพิ่นพาเฮ็ดพาทำ มันยืนอยู่บนหลักของศีลห้าแม่ออก พ่อออก หนีออกจากสิ่งบ่ดีบ่งาม อย่างเฮาสมาทานศีลเข้าไป เห็นบ่ บ่แม่นเว้ากันเล่นเด้แม่ออก ศีลห้านี่เป็นของเก่าเด้ บ่แม่นพระพุทธเจ้าเพิ่นมาตั้งบัญญัติขึ้นเด้ เป็นของเก่า เป็นของที่มีอยู่ก่อนพระพุทธเจ้าสิตรัสรู้ออกเผยแผ่พุทธศาสนา อย่างคำตรัสขององค์พระสัมมาสัมพุทธเจ้าเพิ่นว่า ศีลห้านี่พระพุทธเจ้าทุกๆพระองค์จะมาตรัสเรื่องศีลห้า บรรดาที่ล่วงไปแล้ว คือพระพุทธเจ้าที่เพิ่นล่วงไปแล้ว เพิ่นก็เว้าเรื่องศีลห้า ที่ยังบ่ทันได้มาตรัสรู้ก็ตาม เมื่อตรัสรู้แล้วก็ต้องเว้าเรื่องศีลห้า พระพุทธเจ้าที่ขจัดโศกของมหาชนอยู่ในกาลบัดนี้ ก็คือองค์พระศาสดา พระสัมมาสัมพุทธเจ้า พระสมณโคดมเฮานี่ ก็เว้าเรื่องศีลห้า เพิ่นยังว่าเป็นของเก่า บ่มีเปลี่ยนแปลงเลย แม่ออก ชัดเจนเลยนะ แต่ว่าบ้านเฮามีศีลไปข่มกันได้ พวกมีศีลแปดก็ยึงขึ้นมา ว่าแม่นงัวพันธุ์บามันนั่นโลด โอ้ย ศีลห้า ศีลของฆราวาส เพิ่นว่า ศีลแปด ศีลอุโบสถ ดีกว่า ศีลของพระ 227 ดีกว่า มันพระไปแพ้ฤทธิ์พญานาค เมาอยู่ บขส. เพิ่น ของเมาได้แม่ออก สุราเมรยมัชฌปมาทัฏฐานาเวรมณี ยังสิเอา 227 ไปอ้างโยม ข่มโยมอยู่ แม่นบ่ ศีลห้านี่บ่มีเปลี่ยนแปลงเลยแม่ออก ชัดเจน คงทน ถาวร เดินทางมาหลายกว่า 2,000 กว่าปี เพราะว่าพระพุทธเจ้าทุกๆพระองค์บรรดาที่ล่วงไปแล้ว ก็เว้าเรื่องศีลห้า ศีลห้านี่มันควบคุมสกลร่างกาย ควบคุมจิตเฮาไว้เบิด ลองติล่ะ ไล่เรียงลงมาแต่ปาณาติบาต เว้าเรื่องบังคับทางกายเลยเด้ กาเมสุมิจฉานี่เว้าเรื่องบังคับทางกายเลย พิจารณาเบิ่ง อทินนาทานาหมู่นี้ บังคับทางกายไว้เลยได้แม่ออก มุสาวาทาสุราเมรยะ เว้าเรื่องบังคับทางความอยากทางจิตใจ เห็นว่ามันอยากเว้าพื้นเขา อยากนินทาเขา อยากกล่าวร้ายเขา อยากเว้าคำพูดเสียดสี คำหยาบ มันเริ่มจากใจเฮามีความริษยาอาฆาตพยาบาทเขา เห็นบ่ มันทนบ่ได้ ย่างผ่านร้าน ย่างผ่านวงเหล้า มันอยากเห็นเสียงปี่ เสียงกลอง เสียงฆ้องดังขึ้น ระลึกทึกโครม มันอยากไป เห็นบ่ สองข้อหลังจึงเป็นเรื่องบังคับสภาพจิตใจของคนให้อยู่อย่างปกติ เพิ่นจั่งว่าศีลเป็นความปกติ ความปกติคืออิหยัง ความปกติคือธรรมอันใดปรากฏขึ้นจะไม่ง่อนแง่นคลอนแคลน ธรรมมีจักอย่าง มีอยู่สองอย่าง ฝ่ายหนึ่งฝ่ายอกุศล ฝ่ายหนึ่งฝ่ายกุศล เฮามาฝึกนี่ฝึกอิหยัง ฝึกให้จิตอยู่ในองค์ของอัพยาตกธรรม ฝึกให้เป็นกลางๆในใจของเฮาเนี่ยนะ หลวงปู่ชาเพิ่นว่า วัดหนองป่าพงนี่ คณะนี่มา ก็มาแวะหนองป่าพงซะก่อน ก็จึงล่วงไปทางอื่น คันถ้าล่วงไปทางอื่นก่อน ขากลับมาก็มาแวะหนองป่าพง เพิ่นว่า มีตั้งแต่คณะแสวงบุญ เพิ่นว่า แต่ว่าหาบ่มีจักคณะที่แสวงการละบาป โอ้ย คำเว้า คำพูดของนักปราชญ์บัณฑิต แม่ออก คิดเอาเองติล่ะ นี่ล่ะคือวัดทางเลือก แต่ก่อนบ้านเฮาบ่ทันมีวัดแบบนี้ มีแต่วัดตามอยู่ตาม ถามว่าดีบ่ดี เป็นผู้บอกผู้สอน เป็นหมอยุกหมอยา อยู่ไปนำชาวบ้าน แล้วก็เป็นผู้นำทางด้านความคิด เป็นผู้เปิงของบุคลากรทางด้านฝ่ายรัฐ จะเป็นสาธารณสุข จะเป็นกระทรวงศึกษา มันยังบ่ทันมาถึงบ้านนอกต่างจังหวัด ก็อาศัยพระนั่นตั๊ว หลายคนอยู่ตั๊วสิจบหนังสือ ป.4 ป.2 อยู่ใต้กะลางหอแจกอยู่นี่ เห็นบ่ล่ะ หลายคนอยู่ตั๊ว ลูกเป็นซางตานก็โมยไห้กระจองงอแงเรื่องยาก หัวซุ่มหมู่จูด จักฮ้อนจักหนาว เอาไปฝากเป็นลูกหลวงปู่หลวงตาญาทาน เฮาก็มีความเคารพยำเกรงแบบนั้น เพิ่นเว้าอิหยังก็เชื่อเพิ่นเบิด เมื่อหลวงปู่ใหญ่จุดเล็กๆ เพิ่นก็บวชตามประเพณีคือกันเด้แม่ออก จากจุดเล็กๆ น้อยๆ เฮาอ่านในชีวประวัติเพิ่น เห็นบ่ ใส่บาตรบิณฑบาตยามเช้า เห็นแม่ออกนี่แหละ ผู้เฒ่าคือจั่งหมู่เฮานี่แหละแม่ออก ใส่บาตรเปิดกระติบข้าวยกใส่หัวอธิษฐานมือสั่นลั่นทด โอ้ย จะแม่นอยากได้บุญ จักอธิษฐานหยังบ่ฮู้จัก แต่ว่าเหตุการณ์ภาพที่ปรากฏต่อหน้าขององค์หลวงปู่ใหญ่ คราวเพิ่นเป็นพระภิกษุใหม่ในพุทธศาสนา สะท้อนเข้ามาในหัวใจเพิ่น โอ้ย เฮามีบุญให้เขาละบ่ เฮามีบุญให้เขาละบ่ เพิ่นว่า คำเหล่านี้ล่ะปรากฏขึ้นมาในสัญญาจำอยู่ตลอด เป็นการพลิกชีวิตของคนคนผู้หนึ่งเลยแม่ออก จากหลังมือเป็นหน้ามือเลยนะ ผุดขึ้นมาอยู่เรื่อย คำเว้าเหล่านี้ปรากฏขึ้นมา เป็นคำถามที่ปรากฏขึ้น แต่ว่าหาคำตอบบ่ทันได้ เฮามีบุญให้เขาละบ่ สุดท้ายอยู่บ่ได้ ได้แม่ออก ได้ออกแสวงหาวิโมกขธรรม ครูบาอาจารย์อยู่หม่องใดว่าเพิ่นปฏิบัติดีปฏิบัติชอบ หม่องใดภูเขา หม่องใดป่าชัด หม่องใดเป็นสถานที่วิเวก เพิ่นดันด้นไปหาเด้ ย่างไปเด้แม่ออก ตามยุคตามสมัย รอดตายมา เคยฟังอยู่บ่ เพิ่นว่าเพิ่นกั้นเยี่ยวจนเยี่ยวออกเป็นเลือดเป็นริมๆ ออก ฉันตำบักถั่วผิดไข้ ฮากออกว่าซั่น แล้วสิมีจักกี่รูปกี่องค์ล่ะ สิกลับมาแดนมาตุภูมิ เผยแผ่พุทธศาสนา เฮ็ดให้ประชาชนคนทั้งหลายนี่แสงส่อศรัทธาสรรเสริญ มีสติปัญญา สร้างบุคลากรทางด้านบรรพชิต และอุบาสกอุบาสิกา เป็นวัดทางเลือกแม่ออก แต่ก่อนเฮามีหม่องเลือก ก็อยู่แต่ตามประเพณีไปจั่งซั้น ก็ว่าดีแล้ว บาดนี้ผู้ใคร่จรรโลงรักษาประเพณีก็รักษาไป เมื่อเพิ่นมาสร้างวัดหนองป่าพง โปรดเอามารดา โปรดเอาแม่โยมแม่เพิ่น กลับมาถิ่นมาตุภูมิ สร้างความเจริญให้กับเมืองอุบล คันถ้าไปทางอื่นบางทีเขาถาม อยู่ไสแม่ออก อยู่เมืองอุบล อยู่ใกล้หนองป่าพงอยู่บ่ เขาสิว่าโลดเด้ ถ้าเจ้าไปตอบเขาว่าบ่ฮู้จักหนองป่าพง โอ้ย จั่งหมู่เจ้าเสียชาติเกิดเนาะ เขาสิว่าล่ะ ดอกไม้มันเปล่งมันบาน เกสรฟุ้งกระจรไปในทิศทั้งแปด พุ้น แมลงภู่แมลงเผิ่งอยู่ยุโรปตะวันตกพุ้น บินข้ามทะเลข้ามน้ำข้ามภูเขามา มาดูดซึมซับเอาเกสรดอกไม้ กลับไปสร้างรวงรังอยู่ทางยุโรปตะวันตกพุ้น เฮานี่อยู่นี่บ่ฮู้จักจั่งใด เป็นตาอายเพิ่นเด้อแม่ออก ฮู้บ่ฮู้ ถ้าเขาถามมาฮู้อยู่ว่าซั่นโลดเด้อ ถ้าไปทางอื่นน่ะนะ ว่าเอาหน้าเจ้าของไว้ซั่นดอกว่า นี่ล่ะ เพราะว่ามันจั่งซี้แหละ เฮาก็เลยมาร่วมกันรักษาสืบสานประเพณี สิ่งที่แต่ก่อนมันบ่ได้มีดอก กฐินสามัคคีนะ ในยุคอาตมาเกิดขึ้นมาเป็นเด็กน้อยจำความได้ก็บ่มี มีแต่เพิ่นจองกันปีต่อปีโลด ไทบ้านเพิ่นน่ะ ไปร่วมเพิ่นก็สิได้ซั่นบ่ จองกฐิน เอาฮูปขี้เข็บไปปักไว้ศาลาพุ้นล่ะ เขียนชื่อติดไว้ข้ามปีพุ้นล่ะ ฉลองกันว่าซั่นบาด แห่เข้ามาว่าซั่น กวาดไม้กวาดออกหน้าแห่กันบ่จักกองจักข้องแห่มา จ้างหมอลำบักหลายพัน ถวายพัด ถวายวัด 3,000 นี่ก็ว่าหลายแฮงเด้ แต่กี้แม่ออก บุญม่วนบุญซื่นแบบนั้น ค่อยหมดไปหมดไป กฐินสามัคคีเริ่มขึ้นมาจาก พ่อแม่ครูบาอาจารย์สายวัดป่าเฮานี่ เพิ่นเน้นให้เฮาบ่ได้นับมูลค่ามากมายด้วยเงินทอง แต่ว่าเน้นให้เฮาร่วมกัน เงิน 5 เงิน 10 เงิน 100 เงินพัน นี่เป็นส่วนหนึ่งที่เฮาจะต้องเข้าใจ แต่ส่วนที่จะเกี่ยวกับพระเจ้าพระสงฆ์หมู่เฮาแสวงหามา เห็นบ่ ผ้า เพิ่นก็สิจัดลำดับของเพิ่นไป เพิ่นบ่ได้ปล่อยทิ้งเด้ พ่อแม่ครูอาจารย์หมู่คณะพระสงฆ์ เมื่อโยมถวายแล้วก็กำชับพร้อมเด้ เหมือนกับบังคับไปในโตพุ้นแหละ ถ้าเว้าภาษาบ้านเฮา เมื่อรับแล้วจงกรานกฐินด้วยผ้านี้ พุ้นนะ พุ้นเด้ เห็นบ่ ฝากพร้อมเด้ แสดงว่าให้ไล่จิตใจเฮาโฟกัสไปหม่องนั้นเลยนะว่า เมื่อยังไม่กรานผ้า ฉันจะไม่มีความสบายใจ บ่ได้จบแค่ว่าเฮามาถวายเด้ เมื่อถวายทอดผ้าสิ้นอาลัยแล้ว เหมือนผ้าขาวนี่แม่ออก ผ้าขาวผืนนี่ทำให้พระผู้ไม่รู้หนังสือ ไม่ท่องบนหนังสือ จำไม่ได้ เมื่อครั้งพุทธกาล จุลปันตกะ เป็นพระที่อ่านหนังสือบ่ได้ อ่านแล้วก็จำบ่ได้ จนพี่ชายไล่สึกพุ้น มหาปันตกะพี่ชายอายหมู่หลายว่าซั่น คิดเบิ่งติล่ะ พระพุทธเจ้าให้ลูบผ้าขาวนี่ล่ะแม่ออก บรรลุเป็นพระอรหันต์ มีอภิญญา สามารถสร้างปาฏิหาริย์จากคนผู้เดียวให้คนเห็นเป็นร้อยเป็นพันคนในบริเวณลานวัดนั้นได้ นี่คือกัน ถ้าเฮาวางทอดอาลัยจากผ้าที่เฮามาเจตนาดีๆ น้อมโอปนยิโกเข้ามาในใจหมู่เฮาว่า ใจเราดั้งเดิมบริสุทธิ์ดังผ้าขาวนี้ ที่มันมีจุดกระด่างกระดำนี่ เพราะอะไร นั่นเห็นบ่บาด เพราะอิหยัง เพราะอารมณ์เข้ามากระทบ เข้ามาทางใด เข้ามาทางตา เข้ามาทางหู ทางจมูก มาสัมผัสทางกาย ทางลิ้น เข้ามารวมอยู่ในหัวใจเฮา แยกออกเป็นสุขเป็นทุกข์ สุขก็ให้ผลอีกอย่างหนึ่ง ทุกข์ก็ให้ผลอีกอย่างหนึ่ง แบ่งออกเป็นความชอบใจไม่ชอบใจ ให้ผลต่างกันแน่นอน อกุศลย่อมนำไปนรก กุศลย่อมนำให้ถึงสุคติ เพิ่นว่าไว้ มีผลต่างกันแน่นอน ความสุขเกิดขึ้นจากกุศลที่เฮาทำ คุณงามความดีจากเฮาทำบาป ถ้าเฮารักษาให้มันมั่นคงไว้ ให้ใจเฮาบริสุทธิ์เบิกบานอยู่จั่งซั้น มันก็สิเป็นผลดีต่อเฮา ไปทางไสใจดีอย่างเดียวแม่ออก ถ้าใจดีระดับโลกิยะใจดีมันก็ดี เหตุปัจจัยของปัจจุบันในการใจดีนี่ มันก็สิส่งขึ้นเฮาไปพัฒนาเรื่องสติสัมปชัญญะของเฮาว่า เมื่อดีแล้วเป็นยังไง ถ้าเรายังจมอยู่กับความดี ถ้าเรายังติดอยู่กับความดี เหมือนกับเทวดาทั้งหลายจมอยู่ติดอยู่กับสรวงสวรรค์ม่วนมันนะ มีการเสวยของทิพย์ มีการปรารถนาของทิพย์ อิ่มทิพย์ได้ดังใจ และก็ต้องมีความปรารถนาอยากมาเกิดเป็นมนุษย์อีก เห็นบ่ สวรรค์บางชั้นนี่แม่ออก เมื่อเทพบุตรเทพธิดาหมดอายุจากสรวงสวรรค์นี่ คือใกล้แล้วนะ ท้าวสักกะเทวราชมันก็สิฮู้จัก จะแสดงอาการสามอย่างให้คน ให้เขาเห็นว่า หนึ่ง ผมหงอกเกลา สอง มีกลิ่นรักแร้ สาม มีผิวหนังเหี่ยวย่น ถ้าอาการใดอาการหนึ่งปรากฏของเทวดาตนใดตนหนึ่งปั๊บ ใกล้สิหมดบุญจากสรวงสวรรค์แล้ว เขาก็สิถามว่า เธอจะขอพรอะไรจากเรา เขาก็สิบอกว่า ขอให้เกิดเป็นมนุษย์พบพระพุทธศาสนา เป็นหยังจึงจะเกิดเป็นมนุษย์พบพุทธศาสนา เพราะการทำตรงนี้ มันเฮ็ดให้เขาได้ไปเสพเสวยความสุขอยู่บนสรวงสวรรค์ แม่ออก เขาบ่อยากไปเกิดหม่องอื่นเด้ เจ้าเฮาผู้เฮาปฏิบัตินี่ เทวดาก็บ่อยากไปเกิด สิไปเกิดมันเป็นหยังเป็นเทวดา เกิดเป็นเทวดาก็สิกลับมาเกิดเป็นมนุษย์อีก ก็จะไปเกิดเป็นเทวดาอีก สังสารวัฏนี่ยาวยืด หมุนเป็นวงรีอยู่หั่น จบ บ่มีต้น บ่มีปลาย หมุนเวียนอยู่หั่นด้วยกิเลส ด้วยกรรม ด้วยวิบากอยู่หั่น เขาพิจารณาเบิ่งหมู่เฮานี่ เห็นบ่ เทวดาตนใดกำลังสิเบิดอายุ ก็เบิ่งเจ้าของเบิดเดียวล่ะ นี่เฮามาทำเหตุความดีแล้วเด้นี่ ศีลก็ได้ฮู้จักกันมานานแล้ว อุโบสถก็ได้รักษาแล้ว ศีลแล้วศีลเล่า เทศน์คำสอนพ่อแม่ครูอาจารย์ นำเข้าไปพิจารณาในกายในจิตเฮาบ่ เห็นเป็นเรื่องแบบนั้นเด้ เฮาสิไปคาดหวังแต่ว่าทำบุญกฐินแล้วอานิสงส์โน่นนั่นนี่สูง มันเป็นเรื่องของอนาคต จักเฮาสิไปจั่งใด เฮามาทำเหตุปัจจุบันนี่ ปัจจุบันนี่มันสิเป็นเหตุ เป็นวิบากในอนาคต ถ้าเฮาเหตุเริ่มต้นจากจุดน้อยๆ นี่ เหมือนกับองค์หลวงปู่ใหญ่ หลวงปู่ชา เพิ่นเริ่มต้นบ่ได้จุดใหญ่เด้ เพียงแค่ระลึกนึกเห็นว่าเฮามีบุญให้เขาแล้วบ่ ญาติโยมทั้งหลาย ใส่บาตรผู้เฒ่า ยกกระติบข้าวแนบหน้าผาก หัวมือสั่นรันทด เฮ็ดให้เพิ่นหนีออกจากการเป็นอยู่ การเล่าเรียนแบบบวชตามประเพณีทั่วไป แสวงหาโมกขธรรม จนที่สุดแล้ว เห็นแล้ว รู้แล้ว เข้าใจแล้ว วางแล้ว เห็นอยู่ไส เห็นว่ากายนี้ไม่ใช่ของเรา เห็นว่าสิ่งที่มันกำลังปรากฏอยู่นี้มันไม่เที่ยง เห็นทุกสิ่งทุกอย่างรอบกายนี่ แม้แต่ตัวเราเองไม่มีอะไรเลยที่จะเป็นสาระเป็นประโยชน์ เบิ่งติล่ะ เฮากำลังไหลเอียงไป เห็นบ่ พิจารณาเบิ่ง ถ้าสิเปรียบหมู่เฮานี่เด้ เทวะเป็นผู้ประเสริฐ เป็นผู้ประเสริฐตั๋ว สิมีจักคนเนาะ เข้ามาอยู่นำหมู่เฮานี่ มาฟังธรรม มื้ออื่นนี่เต็มเด้นี่ ศาลานี่ ว่าซั่นซะ เห็นบ่ ขนาดนี้ยังชัดเจนอยู่แล้วว่า แบ่งออกบุคคลผู้ใคร่ทาน บุคคลผู้ใคร่บำเพ็ญศีล บุคคลผู้ใคร่ในการฟังธรรม ก็ฟังธรรมได้ไม่ออก ถ้ามันยังหลงติดอยู่นำของมวลหมู่นี้ ไปยาก จั่งว่าการฟังธรรมนี่ ฟังแล้วน้อมมาหาใจเจ้าของ ฟังแล้วพิจารณาลงมาหาธาตุขันธ์เจ้าของ ถ้าเฮาประคองจิตเฮาไว้ให้ตั้งมั่นไว้ ตรงดิ่งไว้ เห็นบ่ เห็นเข็มนาฬิกาอยู่ในวง อยู่ในเรือนนาฬิกาบ่ มันจะมีเวลาเดียวเท่านั้นที่เข็มสามเข็มจะบรรจบครบตรงดิ่งคีย์กันอยู่หั่น เข็มชั่วโมง เข็มวิ เข็มนาที สิคีย์กัน คีย์อยู่หม่องใดไม่ออก คีย์อยู่หม่องเที่ยง เที่ยงวันก็ดี เที่ยงคืนก็ดี นอกนั้นมันสิอยู่เป็นคือง่ามมือนี่ เห็นบ่ เป็นจั่งซั้น ใจเฮาคือกัน ถ้ามันตั้งตรงเที่ยงไว้แล้ว โอ้ มั่นคงเด้ ไม่ออก ออกตนญาติโยมนะ สิไปอยู่ไสก็ซ่าง ศรัทธาที่เรามีอยู่นี่ ใครให้เราไม่ได้ ใครรักษาให้ก็ไม่ได้ เราต้องทำเองเท่านั้น ให้กันบ่ได้เด้ ขนาดพระโมคคัลลานะนี่ เป็นผู้มีฤทธิ์มีเดช เป็นผู้เลิศ ญาติเพิ่นว่า ขอให้ศรัทธาของข้าพเจ้าตั้งมั่น จะได้ไหม พระโมคคัลลานะว่า ตัวนี้เฮาให้บ่ได้ดอก ว่าซั่น เธอต้องทำเอาเอง ว่าซั่น นี่เฮาทำมาเป็นระดับระดับแล้วเด้นี่ แล้วมันปรากฏผลขึ้นให้เฮาเห็นแล้วนี่ ตอนนี้ ผมหงอกเหลา อ้าว ผิวหนังเหี่ยวย่น อ้าว กลิ่นตัวก็บ่ได้หัวซ่าแล้ว จักมันมีมายามใดก็บ่จัก เทวดาสิเบิดบุญได้ไม่ออก เจ้าสิอยากเกิดเป็นคนอีกอยู่บ่ คิดเอาบ่ได้เด้ การไปเกิดเป็นคน ชาติหน้าตายแล้วสิเกิดเป็นคน ชาติหน้าตายแล้วสิเกิดเป็นคน บ่คิดเอาจั่งซั้นก็บ่ได้เด้ ถ้าเฮาจะเกิดเป็นคนอีก บำเพ็ญศีลห้านี่ให้บริสุทธิ์ผุดผ่องไว้โลด ปิดประตูอบาย เกิดเป็นคนทายเดียว จั่งซั้นได้ไม่ออก เพศสมมุติเหมือนหลวงพ่อ เหมือนอาตมานี่ก็ยังปิดอบายบ่ทันได้เด้ ถ้าใจบ่ทันมั่นคง ตั้งมั่นในเรื่องของศีลห้า บ่มีหิริโอตตัปปะคุ้มครองกายจิตไว้ชัดเจน อาจสิล่วงไปเป็นอย่างอื่นก็ได้ เพิ่นยังว่า หมู่เฮานี่ มาเว้าเอาเจ้าของให้มันประเสริฐซื่อๆ เห็นสัตว์ เพิ่นว่ามนุษย์เป็นสัตว์ประเสริฐ มนุษย์บ่ได้แปลว่าสัตว์ประเสริฐเด้แม่ออก เฮาแปลไปข่มเขาไว้ซื่อๆ ไปเห็นหมูหมากาไก่ม้วนอื่นเป็นสัตว์เดรัจฉาน ถ้ามนุษย์บ่ได้แปลว่าสัตว์ประเสริฐ สิแปลว่าจั่งใด ความประเสริฐนี่คือผู้มีใจสูง เป็นเทวะ เป็นผู้ประเสริฐ เป็นพระ เทวะพระ ที่คำมันเพี้ยนออกมาเป็นผู้ประเสริฐ มนุษย์ที่เฮาว่าแปลว่าเป็นสัตว์ประเสริฐ มันจะไปทำเรื่องเลวๆ ร้ายๆ ชั่วๆ ได้ไหม เฮ็ดบ่ได้ และข่าวที่เราได้เสพอยู่ทุกวันนี้มีแต่การกระทำของมนุษย์ทั้งนั้นเลย ที่เฮาว่าเป็นสัตว์ประเสริฐนี่ ข่มขืนแม่ก็มี ฆ่าพ่อตีแม่ก็มี คอร์รัปชัน ฉ้อฉล โกงกันสารพัดไปหมด น้ำมือของมนุษย์ ถ้ามนุษย์ไม่ได้แปลว่าสัตว์ประเสริฐ แล้วมนุษย์แปลว่าอีหยัง แปลว่าสัตว์ที่ฝึกได้ และเป็นสัตว์ที่ควรจะฝึกอย่างยิ่ง แล้วเดรัจฉานล่ะ เดรัจฉานแปลว่าขวาง ขวางอีหยัง ขวางทางไปสวรรค์ ขวางทางไปนิพพาน เหมือนสัตว์ทั้งหลายทั้งปวงนี่ อาศัยความจำ บ่ได้พัฒนาเจ้าของเป็นสติปัญญา เพื่อจะพัฒนาขึ้นสวรรค์ขึ้นนิพพาน ย่างก็ขวางไป เห็นบ่ บ่ว่าควาย บ่ว่างัว บ่ว่าช้าง สิย่างหัวขวางไป มีคนเฮาย่างหัวตรงดิ่งขึ้นเทิงพุ้น เห็นบ่ เหมือนกับนาฬิกาที่มันหมุนอยู่ในกรงเรือนมันน่ะ เวลาเที่ยงปั๊บ มันสิอยู่ครบทั้งสามเข็มเลย ขี่กันอยู่หั่น ว่าซั่นซะ บุคคลผู้มีความตั้งมั่นก็คือกัน เมื่อสติสัมปชัญญะสมบูรณ์แล้วนี่ ตรงดิ่งเลย ปิดทวารทั้งตา หู จมูก ลิ้น กาย ใจ กามคุณทั้งห้าเข้ามาทับถมบ่ได้ แม่ออก ญาติโยมทั้งหลาย มื้อนี้ก็เลยมาเว้าสู่ฟังเด้อ เว้าให้คิดซื่อๆ ดอก บ่ได้เว้าให้เชื่อดอก เว้าให้เอาไปคิดเบิ่ง เชื่อว่าแม่ออกหมู่เฮาทุกผู้ทุกคน คุตอนนี้ก็เป็นนัก เป็นผู้กำลังศึกษา เป็นเสขะบุคคล อาจสิมีอุปสรรคบ้าง อาจสิท้อถอย อาจสิอ่อนแอบ้าง ถอยได้เด้อแม่ออก แต่ว่าอย่าเลิกเด้ ล้มแล้วก็ลุกใหม่ ฝากไว้ข้อคิด เฮายังมีงานใหญ่ ถึงว่าเป็นศาสนวัตถุก็เป็นส่วนหนึ่งที่พระพุทธเจ้าทรงเว้าถึงกล่าวพ้อ ถึงขนาดว่าวัดบูรพาราม เพิ่นยังให้พระโมคคัลลานะไปเป็นผู้กำกับดูแลการก่อสร้าง ให้ความสำคัญนะเฮา จั่งจัดอยู่ในเรื่องเสนาสนะ เป็นองค์ประกอบป้องกันส่วนเกี่ยวข้องอยู่กับปัจจัยสี่ บิณฑบาต เสนาสนะ เสื้อผ้าจีวรอาภรณ์ทั้งหลาย จนหยูกยาเภสัช ถ้าเฮามีแล้ว ได้แล้ว เป็นแล้ว บ่ยึดติดสิ่งเหล่านี้ หนทางแห่งนิพพานอยู่บ่ไกล อ้าว ฝากไว้ให้ญาติโยมทั้งหลาย ค่ำคืนวันนี้ก็คงสิบ่มีหยังไปมากกว่านี้ ฝากไว้ให้คิด ฝากเป็นสมบัติของพุทธศาสนา เข้าสู่หัวใจของญาติของโยมทุกคนทุกท่าน เจริญพร สาธุ เตรียมตัวกราบหลวงพ่อ เตรียมตัว